ఓం శ్రీమాత్రే నమః. శ్రీ లలితా సహస్రనామ స్తోత్రం 42వ శ్లోకం. భక్తి ప్రియ భక్తి గమ్య భక్తి వశ్య భయాపహ సాంభవి శారదా రాజ్య శర్వాణి శర్మదాయిని. ఓం భక్తి ప్రియాయ నమః. భక్తియందు ప్రియము గల తల్లికి నమస్కారము. ఓం భక్తి గమ్యాయ నమః. నిష్కల్మషమైన భక్తి ద్వారా పొందదగిన తల్లికి నమస్కారము. ఓం భక్తి వశ్యాయ నమః. భక్తికి వశమగునట్టి తల్లికి నమస్కారము. ఓం భయాపహాయ నమః. సర్వ భయాలను పోగొట్టు తల్లికి నమస్కారము. ఓం శాంభవాయ నమః. శంభుని పత్నిగా శాంభవి అనే నామముతో ప్రసిద్ధమైన తల్లికి నమస్కారము. అనగా 8 సంవత్సరాల కన్యను శాంభవి అని అంటారు. అట్టి రూపము గల దేవి అని కూడా చెప్పవచ్చును. ఓం శారదారాజ్యాయ నమః. శారద అనగా సరస్వతీదేవిచే పూజింపబడు తల్లికి నమస్కారము. ఓం శర్వణ్యాయ నమః. శర్వుని అనగా శివుని పత్నిగా శర్వాణి అనే నామమున ప్రసిద్ధికెక్కిన తల్లికి నమస్కారము. ఓం శర్మదాయిన్యాయ నమః. భక్తులకు సుఖశాంతులను ప్రసాదించే తల్లికి నమస్కారము. శర్మ అనగా సుఖము. శాంకరి శ్రీకరి సాధ్వి శరశ్చంద్ర నిబానన సాతోదరి శాంతిమతి నిరాధార నిరంజన. శాంకరి శ్రీకరి సాధ్వి శరశ్చంద్ర నిబానన. ఓం శాంకర్యాయ నమః. శంకరిని పత్ని కావున శాంకరి అనే నామమున ప్రసిద్ధి నొందిన తల్లికి నమస్కారము. ఓం శ్రీకర్తాయ నమః. లక్ష్మిని అంటే సంపదలను ప్రసాదించినట్టి తల్లికి నమస్కారము. ఓం సాత్వాయ నమః. అనన్య సామాన్యమైన పాతివ్రత్యంతో ఒప్పారు తల్లికి నమస్కారము. ఓం శరశ్చంద్ర నిబాననాయ నమః. శరత్కాల చంద్రునితో పోల్చదగిన ముఖం గల తల్లికి నమస్కారము. ఓం శాతోదరాయ నమః. కృషించిన అంటే సన్నని నడుము గల తల్లికి నమస్కారము. ఓం శాంతిమత్యాయ నమః. శాంతి స్వరూపిణి అయిన తల్లికి నమస్కారము. ఓం నిరాధారాయ నమః. సమస్తానికి తాను ఆధారమై ఉండి తనకంటూ ఏ ఆధారము లేని స్వయం ప్రకాశ స్వరూపిణి అయిన తల్లికి నమస్కారము. ఓం నిరంజనాయ నమః. అవిద్యాదులు లేక దోషరహితంగా తేజరిల్లు తల్లికి నమస్కారము. నిర్లేప నిర్మల నిత్య నిరాకార నిరాకుల నిర్గుణ నిష్కల శాంత నిష్కామ నిరుపప్లవ. ఓ నిర్లేపాయ నమః. కర్మాదులచే బంధింపబడిన తల్లికి నమస్కారము. ఓం నిర్మలాయ నమః. ఆనవ కార్మిక మాయ అనే 3 మలాలు అంటనిదై స్వచ్ఛంగా భాషించే తల్లికి నమస్కారము. ఓం నిత్యాయ నమః. సర్వకాల సర్వ అవస్థయందు భాసిల్లే శాశ్వత రూపిణి అయిన తల్లికి నమస్కారము. ఓం నిరాకారాయ నమః. నిరాకార రూపిణి అయి ఉండు తల్లికి నమస్కారము. జగన్మాత భక్తుల ప్రీత్యార్థం సాకార రూపాన్ని దాల్చుతుంది. ఓం నిరాకులాయ నమః. ఏ విధమైన కలత లేక ఉండు తల్లికి నమస్కారము. ఓం నిర్గుణాయ నమః. సత్వం రజం తమో గుణాలకు అతీతంగా ఉండు తల్లికి నమస్కారము. ఓం నిష్కలాయ నమః.
గుణావయవ రహిత అయిన తల్లికి నమస్కారము. ఓం శాంతాయ నమః. శాంతస్వరూపిణి అయిన తల్లికి నమస్కారము. ఓం నిష్కామాయ నమః. కోరికలను అతీతంగా ఉండు తల్లికి నమస్కారము. ఓం నిరూపప్లవాయ నమః. నాశరహితరాలైన తల్లికి నమస్కారము. తనను సేవించు భక్తులను ఆశారహితులుగా కావించి అమృతమయులుగా చేయు అమృతమయురాలని అర్థము. నిత్యముక్త నిర్వికార నిష్ప్రపంచ నిరాశ్రయ నిత్యశుద్ధ నిత్యబుద్ధ నిర్వజ్య నిరంతర. ఓం నిత్యముక్తాయ నమః. నిత్యముక్తురాలు అయిన తల్లికి నమస్కారము. ఓం నిర్వికారాయ నమః. వికారరహితమై అంటే మార్పు లేకుండా ప్రకాశించే తల్లికి నమస్కారము. ఓం నిష్ప్రపంచాయ నమః. బ్రహ్మాండాలకు అతీతంగా తేజరిల్లు తల్లికి నమస్కారము. ఓం నిరాశ్రయాయ నమః. సర్వానికి తాను ఆశ్రయమైన తనకంటూ వేరే ఆశ్రయం లేని తల్లికి నమస్కారము. ఓం నిత్యశుద్ధాయ నమః. త్రికాలలోనూ మాలిన్యం లేకుండా నిత్య శుద్ధురాలైన తల్లికి నమస్కారము. ఓం నిత్యబుద్ధాయ నమః. ఎల్లప్పుడూ జ్ఞానస్వరూపిణి అయి తేజరిల్లు తల్లికి నమస్కారము. ఓం నిర్వచ్యాయ నమః. దోషరహితురాలైన తల్లికి నమస్కారము. ఓం నిరంతరాయ నమః. అభిన్నమైన శాశ్వతమైన అఖండ స్వరూపిణి అయిన తల్లికి నమస్కారము. నిష్కారణ నిష్కలంక నిరుపాధి నిరీశ్వర నిరాగరాగ మదని నిర్మద మదనాశిని. ఓం నిష్కారణాయ నమః. సర్వానికి తానే కారణమై తనకంటూ మరొక కారణం లేని తల్లికి నమస్కారము. ఓం నిష్కలంకాయ నమః. కలంక అనగా పాపములు అంటని తల్లికి నమస్కారము. ఓం నిరుపాదాయ నమః. ఉపాధులు లేని అనగా భేద బుద్ధి లేని తల్లికి నమస్కారము. ఓం నిరీశ్వరాయ నమః. సర్వేశ్వరి కావున తనకంటూ ఈశ్వరుడు లేని తల్లికి నమస్కారం. ఓం నీరాగాయ నమః. రాగరహితమై కోరికలు లేకుండా వెలుగొందు తల్లికి నమస్కారము. ఓం రాగమదన్యాయ నమః. భక్తుల రాగద్వేషాలను మదించే అనగా నాశనము చేసే తల్లికి నమస్కారము. ఓం నిర్మదాయ నమః. మదం అనగా గర్వం లేని తల్లికి నమస్కారము. ఓం మదనాశిన్యాయ నమః. భక్తులలోని మదాన్ని గర్వాన్ని నశింపచేయు తల్లికి నమస్కారము. నిశ్శబ్ద నిరహంకార నిర్మోహ మోహనాశిని నిర్మమా మమతాహంత్రి నిష్పాప పాపనాశిని. ఓం నిశ్చితాయ నమః. ఎట్టి సందేహాలు కలతలు లేని తల్లికి నమస్కారము. ఓం నిరహంకారాయ నమః. సాత్విక రాజసిక తామసిక అహంకారరహితరాలైన తల్లికి నమస్కారము. ఓం నిర్మోహాయ నమః. మోహరహితురాలైన తల్లికి నమస్కారము. స్వస్వరూప విస్మరణ చిత్ర భ్రాంతాది అవలక్షణాలను మోహం అని అంటారు. ఓం మోహనాశిన్యాయ నమః. భక్తుల మోహాన్ని నాశనం చేయు తల్లికి నమస్కారము. ద్వైత బుద్ధిని నశింపచేయునది అని భావం. ఓం నిర్మమాయ నమః. మమకార రహితురాలైన తల్లికి నమస్కారము. లలితాంబకు నేను అనే అహంకారము లేని కారణంగా నాది అనే మమకారము కూడా దేని పట్ల లేదు అని అర్థము. ఓం మమతాంత్రాయ నమః. భక్తుల మమకారాన్ని నాది అనే భావనను
నశింపచేయు తల్లికి నమస్కారము. ఓం నిష్పాపాయ నమః. పాపరహితురాలైన తల్లికి నమస్కారము. ఓం పాపనాశనాయ నమః. భక్తుల పాపాలను నశింపచేయు తల్లికి నమస్కారము.